আসসালামু আলাইকুম। আশা করি সবাই ভালা আছইন। আর খুব একটা ভালা নায়, তাও জানি, কারণ অইলো গিয়া corona virus. Corona virus লইয়া সব খুব আতঙ্কর মাঝে আছইন, আমি নিজেও আছি। সো আমরা যদি আতঙ্কিত না অইয়া একটু সচেতন অই, তাইলে হয়তোবা আমরা এটা থেকে মুক্তি পাইমু। যেমন অইলো গিয়া, আমরা অপ্রয়োজনে ঘর থেকে বাইর অইতাম না, আমরা বাসাত থাকমু। কারণ এই মুহূর্তে আমরা বাসাত থাকাটা অইলো গিয়া সব থেকে বেশি সেফ, আমরা বাসাটা অইলো গিয়া সেফ জোন। তো যদি প্রয়োজন হয় তাইলে বারোইয়া যাইবা, আর বারোইয়া গেলে অবশ্যই face mask use করবা, হ্যান্ড স্যানিটাইজার সাথে রাখবা। আর হ্যান্ড স্যানিটাইজার কথা কইতে গেলে আসলে হ্যান্ড স্যানিটাইজার কেউ খুঁজিয়া পাইরা না, আমি নিজেও পাইরাম না, অনেক কষ্ট করি একটা ম্যানেজ করছি। তো চেষ্টা করবা একটু পর পর হাত ধোয়ার লাগি। আর বাইরে থেকে আইয়া হারলে, বাসাত আইয়া হারলে অবশ্যই আগে হাত ধুইবা, 20 সেকেন্ড আপনারা হাত ধুইবা। আর যে কাপড়টা বাইরে পরিয়া যাইবা, চেষ্টা করবা এই কাপড়টা বাসাত আইয়া সাথে সাথে এটা ধুইয়া রইদো শুকানির লাগি। আর আব্দুল হান্নান সবুজ জয়েন করছইন, thank you join করার লাগি। তো আজকে বেশি একটা মাততাম না, লাইভও আই না, জাস্ট লাইভও আওয়ার কারণটুকু অইলো গিয়া, আমরা যদি একটু সচেতন অই, তাইলে হয়তোবা আমরা এটা থেকে মুক্তি পাইমু। আর একটু পর পর হাত ধুইবা, আর আপনিও সেফ থাকবা, আপনার ফ্যামিলি সব সেফ থাকবা, আমিও দোয়া করি। আর একটা জিনিস আজকে আমি ফেসবুকও দেখছি, মানে দেখে আমার খুব খারাপ লাগছে, লাইক ফুলকলি মেবি। তো ফুলকলির একটা দরজার মাঝে লাগানো আছিল, প্রবাসী প্রবেশ নিষেধ। জিনিসটা আমার খুবই খারাপ লাগছে। তো এটা আসলে করা ঠিক অইছে না, কারণ প্রবাসীরা অইলো গিয়া আমরার রেমিটেন্স যোদ্ধা, তারার কারণে আমরা অনেক, তারার মানে লাইক ত্যাগর কারণে আমরা অনেক দূর আগুয়াইয়া গেছি। সো এই মুহূর্তে তারারে ইনসাল্ট করাটা ঠিক অর না। আর প্রবাসী ভাই বোন যারা আছইন, তারার গেছে একটা অনুরোধ আমার, আপনারা এখন যেখানো আছইন, আপনারা ওখানো সেফ আছইন। সো দয়া করি দেশো এখন আইবা না। আর দেশো আইলে অবশ্যই কোয়ারেন্টাইন মেনটেন করবা। আর আপনারার লাগি আপনারা যে জাগা থাকবা, ওটা অইলো গিয়া সেফ। অবশ্যই এই জিনিসটা বেশি দিন থাকতো না, তখন আপনারা আইবা। আর এখন তো সব জাগাত লকডাউন অই গেছে, আপনারা যে জাগাত যেখানো থাকইন না কেন, ও জাগাতও সেফ আছইন। সো বাংলাদেশো আইয়া আসলে আপনারাও একটা বিভ্রান্তির মাঝে পড়রা, আর এই জিনিসগুলা আমরারও খুব বাদ লাগে। আপনারারে যদি কেউ কিছু, মানে উল্টাপাল্টা কেউ কিছু মাতে, তো এই জিনিসটা আমি জানি না অন্য কার কিলা লাগে, বাট আমার গেছে খুব বাদ লাগে। তো আমি ওটা চাইমু যে আপনারা এখন বাইরে থাকউক্কা, বাংলাদেশে আওয়ার দরকার নাই। আর আইলে অবশ্যই হোম কোয়ারেন্টাইনো থাকবা, তাইলে হয়তো বা সেফ থাকবা। তো আপনারারে লইয়া কেউ উল্টাপাল্টা কিছু কইতো না। সো অনেকে আমার লগে আসলে জয়েন করছইন, আমি সবর কমেন্ট পড়াটা আমার পক্ষে এখন পসিবল না। আমি জাস্ট ওটুকু কওয়ার লাগি আইছি, বাসাত থাকউক্কা, সেফ থাকউক্কা, stay safe, stay home. ভালা থাকবা, আল্লাহ হাফিজ। Zakir Hussain, I am fine, India. Oh, thank you so much. Luqman আহমদ, বালা নি আপু? জি অয়, আলহামদুলিল্লাহ, আমি বালা আছি। সৈয়দ আলম আপু বালা নি? জি অয়, আলহামদুলিল্লাহ, বালা। রেদওয়ান আহমেদ, আফা বালা নি? জি অয়, আলহামদুলিল্লাহ। অনেকেই জয়েন অইছইন আমার লগে। Thank you so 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 much. আজকে অবশ্য আমি আইছি আপনারা সবর লগে আড্ডা দিতাম। তো বাসাত বইতে বইতে ভাল লাগে না, তো চিন্তা করলাম যে লাইভ আইস, দেন সবর লগে আড্ডা মারি। আর বিশেষ করে আমার ফেসবুক পেজ আছে, আপনারা অনেকে জানইন। সো চিন্তা করলাম যে আমি আমার ফেসবুক পেজ থাকি লাইভ আই, কারণ অনেকে তো মনে করেন যে এই পেজটা আমার না, তো যার কারণে কনফার্ম হওয়ার লাগি যে এটা আমারও পেজ। আর আমি মাঝে মাঝে আমি আমার পেজ থাকি আপনারার লগে আড্ডা দিতাম করি আইমু। কমেন্ট, জিকে সাবিরুল, ফ্যামিলির সকল বালা নি? জি, আলহামদুলিল্লাহ, ফ্যামিলির সব বালা আছে। সাইদুল আলম আপু, আপনার বাড়ি কোথায়? আমার বাড়ি সিলেট। রনি হুসাইন, আপু দুলাভাই বালা নি? দুলাভাই মানে, দুলাভাই এখনো অইছইন না, যে সময় অইবা তখন আপনারারে জানাইমু তেন বালা না মন্দ। আমরার বাড়ি দাওয়াত রইল। কে লেখছইন ইটা? এমাদ রুমেল। ওকে ভাইয়া, ইনশাল্লাহ। মতিউর রহমান সেন, বুঝছি না আপনার ইয়ে। মুক্তি রেজাউল ভাই জয়েন করছইন, thank you. Juned Ali জয়েন করছইন, thank you. Mahfuz মিয়া, আপু তোমাকে সুন্দর লাগছে, thank you so much. খলজারুন আফা, আমরার কাট্টুশ ভাইর খবর কিতা? আমি ইটা আগেও কইছি, দেন আবারও কইরাম, আমরার কাট্টুশ আলী ভাই এখন আলহামদুলিল্লাহ তাইন সুস্থ আছইন। খুব শিগগিরই আপনারার মাঝে নতুন নতুন সব নাটক লইয়া আইবা, সো দেখতা পারবা। আলমগীর আহমেদ, কমেন্ট না পড়লে বালা লাগে আমার। মানে কার কমেন্ট পড়তাম, আপনার না অন্য কেউর? তো অনেকেই জয়েন্ট অইছইন, কমেন্টগুলো অনেক ফাস্ট ফাস্ট যার, আমি সবার কমেন্ট পড়তাম পারাম না, সো সরি। যারার কমেন্ট মিস অই যায়, সো আবার কমেন্ট করবা, ইনশাল্লাহ চেষ্টা করমু কমেন্ট পড়ার। জুয়েল আহমেদ, রাসেল ভাইর কিতা অইছে? তাইন আসলে অসুস্থ আছলা, তান লাইক ডিপ্রেশনও আছলা। আর বেসিক্যালি যেটা অয় আর কি, কাজর প্রেশারগুলা খুব বেশি থাকে। সো তাইন একটু উইক অই গেছলা। সো ডাক্তারে রেস্টও দিছিল, রেস্টও আছলা। এখন মোটামুটি সুস্থ, খুব তাড়াতাড়ি আবার নতুন নতুন নাটক লইয়া আপনারার সামনে হাজির অইবা। বাসিত আহমেদ, আপনার বাড়ি সিলেট কোন জাগা? সিলেট আছে এক জাগাত, কওয়া যাইতো না, কইলে সমস্যা। শাহিন আহমেদ, আপনার গ্রামের নাম কি? কইতাম না। গিয়াস আহমেদ, বালা নি খলজারুন? জি ভাইয়া, আলহামদুলিল্লাহ বালা। আপনে বালা আছইন নি? আপনে যে সুন্দর সুন্দর ভিডিও বানাইন, ভিডিও বানাই বানাই আমারে দেইন, দেন আপলোড করইন, thank you. Shamim আক্তার, আপা বালা নি? জি আলহামদুলিল্লাহ বালা। আল মাহমুদ বিডি, আপু, আপা miss you Osmani medical. Medical কেনে মিস কররা? যত কমেন্ট, যত কমেন্ট, এত কমেন্ট কিলা পড়তাম? শিহাম আহমেদ, আপু একটা ডায়লগ দিন। কিতা ডায়লগ দিতাম? আপনারা কইয়া দেউক্কা, তাইলে আমি দিমু। চামেলি জান্নাত চৌধুরী পুষ্প, বালা আছো নি আপা? আমি বালা আছি, তুই বালা আছস নি? কামরুল হাসান লিটন, রাসেল ভাইয়ের সাথে আপনাকে মানায়। Thank you. MD Jewel Khan, কমেন্ট পড়িওতে, অত পড়ি লাইলাম কমেন্ট।